ప్రపంచంలో ఫస్ట్ ఫ్లష్ టాయిలెట్స్ అది కూడా ఎవరి ఇంట్లో వాళ్ళు సపరేట్‌గా కట్టుకున్న దేశం ఏదో తెలుసా? మన ఇండియానే. అది కూడా 4500 సంవత్సరాల ముందు. ఆ టైంలో ప్రపంచ జనాలకు టాయిలెట్ వెళ్ళాక కడుక్కోవాలని కూడా తెలీదు. గుజరాత్‌లోని లోతల్ అండ్ రాజస్థాన్‌లోని కాలిబంగన్ సిటీస్‌లో ఆ టాయిలెట్స్ ఇంకా అలానే ఉన్నాయి. ప్రతి ఇంట్లో సపరేట్‌గా ఇటుకలతో ఒక బాత్రూమ్, మళ్ళీ దానికి వాటర్‌తో ఫ్లష్, ఆ వాటర్ పోవడానికి దాని కింద డ్రైనేజ్ సిస్టమ్ కూడా కట్టుకున్నారు. మీకిది వింటుంటే ఇందులో విచిత్రమేముందని అనిపించొచ్చు. బట్ జస్ట్ ఇమాజిన్ 4500 సంవత్సరాల ముందు అంటే యూరోప్‌కు డ్రైనేజ్ ఐడియా కూడా లేని టైం. ఐడియా ఏంటి? అసలు అప్పుడు వాళ్ళు మనిషిగా అభివృద్ధి కూడా చెంది ఉండరు. ఆ టైంలో ఇలా ఇళ్లల్లో ఒక టాయిలెట్ మళ్ళీ దాని కింద డ్రైనేజ్ సిస్టమ్ అంటే మామూలు విషయం కాదు. మరి వీడియో ఎలా అనిపించిందో కామెంట్ సెక్షన్‌లో చెప్పండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం వెంటనే వీడియోని లైక్ చేసి ఛానెల్ సబ్స్క్రైబ్ చేసుకోండి.